వెల్కమ్ టు ఎల్డీఈ బ్రాండ్ శారీస్. సెమీ గద్వాల్ పట్టులోనే కంచి బోర్డర్స్తో న్యూ కలెక్షన్ అండి. రెడీ స్టాక్లో ఉన్నాయి. ఫస్ట్ కలర్ ఈజ్ వైన్ విత్ బాటిల్ గ్రీన్, ఆరెంజ్ విత్ బాటిల్ గ్రీన్, మెజంతా అండ్ పీచిష్ పింక్, రాయల్ బ్లూ, స్కై బ్లూ అండ్ ఇందులో 2 డిఫరెంట్ బార్డర్స్ ఉన్నాయి. 1 by 1 కలర్స్ అన్నీ చూడండి రెడీ స్టాక్లో ఉన్నాయి. అండ్ బడ్జెట్ రేంజ్లో ఇంత మంచి కలెక్షను, న్యూ కలెక్షన్ ఇదంతా కూడాను. బ్లాక్, ఆనంద బ్లూ విత్ బ్లాక్, బ్యూటిఫుల్ కలెక్షన్ అండి. రెడీ స్టాక్లో ఉన్నాయి మల్టిపుల్స్.